ะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลตรึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม จามาเทวี จอมราชินีสูงส่ง เห็นดวง องค์พระแม่เจ้าผู้รัก จามาเทวี จอมราชินีสูง ทานน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลตรึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝัง เห็นดอย องค์พระแม่เจ้า เห็นดอยขุนตาลตรึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝัง เห็นดอย องค์พระแม่เจ้า เห็นดอยขุนตาลตรึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝัง ผู้วิหคร้องเจิดแจ้งแสวงหา ซึ่งอาหารทะยานไปในนภา หมู่ปักษาอยู่ยังหากิน บอกแจ้งท่านที่รัก ผู้วิหคร้องเจิดแจ้งแสวง แต่เช้าขัดเกลาจิต ซึ่งอาหารทะยานไป ประพฤติธรรมรักษา รักษาศีล หากิน บอกแจ้งท่านที่รัก ผู้วิหคในมนุษย์สุดจะน้อย แสวงแต่เช้าขัดเกลาจิต ซึ่งอาหารทะยานไป และวันที่เคลื่อนไป รักษาศีล หากิน บอกแจ้งท่านที่รัก ผู้วิหคในมนุษย์สุดจะน้อย แสวงแต่เช้าขัดเกลาจิต ซึ่ง ไม่หวนมา อย่าชักช้าอบรมไว้ทั้งใจกาย สรรพสิ่งใดๆ ในโลกนี้ ไม่คงที่แปรเปลี่ยนน่าใจหาย แต่สิ่งหนึ่งติดตามไปไม่รู้วาย ดุจสหายคือกุศลและผลบุญ น้อมกราบพระรัตนตรัยในสถาน ดลบันดาลพรประเสริฐบังเกิดหนุน ดุจสายธารจากฟากฟ้าเกื้อการุณ เป็นผลบุญแผ่กว้างไกลในโลกา พึงตื่นเถิดสาธุชนทุกคนท่าน อย่ามัวฝันหลับใหลใฝ่โมหา แสงแห่งธรรมสาดส่องแล้วผ่องแผ้วมา ตื่นเถิดหนา ชายหญิงไซ้ได้ทำบุญ แดนฟ้ารุ่งเรืองเมืองศรีวิไล หริภุญชัย ขออภิวาทแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระองค์ท่านนั้น ขอถวายความเคารพแด่พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกตนทุกองค์ กราบไหว้สาหลวงป้อท่านพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงพ่อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร กราบไหว้สาท่านพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตลอดจนถึงบรรดาพระเถรานุเถระและพระสงฆ์องค์เจ้า ตี้เป๋นเจ้าหน้าตี้หรือควบคุมอยู่ซึ่งส่วนแห่งก๋านสถานีวิทยุประจำแต่ละจุดแต่ละตี้ เจริญปอนบรรดาสาธุชนพุทธบริษัทเฮาท่านตังหลาย เจ๊าวันนี้อาตมาภาพได้นำเอารายการใต้ฮ่มพระรัตนตรัย มาปะกับบรรดาสาธุชนทุกท่านทุกๆ เจ๊าวันปุธเวลา 5 โมงเจ๊าถึง 6 โมงเจ๊า รวมเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายการโดยอาตมาภาพ ท่านอนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน ออกอากาศตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน รับฟังได้ตางสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง หรือฟังตางออนไลน์ได้ตี้ Radio 10 ปลาทอง .net 7382 ญาติโยมสามารถโทรเข้ามาร่วมในรายการได้ในช่วงต๊ายๆ ตี้เปิดโอกาส ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 สาธุชนพุทธบริษัททุกท่าน ช่วงภาคเจ๊าในวันนี้ เป๋นช่วงภาคเจ๊าตี้สัมผัสถึงอากาศตี้ค่อนข้างฮ้อนปอสมควร อากาศค่อนข้างฮ้อนอ่วม ในส่วนของภาคเหนือนั้น ก็มีบ่กี่จังหวัดตี้ฝนได้ตกลงมา แต่โดยรวมแล้วก็ละปูน เจียงใหม่ เจียงฮาย ก็ยังมีหมอกควันตี้ค่อนข้างนัก แล้วก็เป๋นอันตรายต่อสุขภาพ ศัพท์สมัยใหม่เปิ้นฮ้องว่ามลภาวะ เป๋นพิษนะ สภาพมลภาวะรอบๆ ก็เกิดจากก๋านเผาป่า เผาไหม้ อันพืชเกษตรกรรมต่างๆ ตลอดจ๋นเถิงก๋านเผาไหม้ของควันรถตี้เฮาใจ๊สัญจรไปมา ฉะนั้นในช่วงนี้ใผตี้เดินทางไปตางใดนั้นก็จะหันกำเตือนของสาธารณสุข ในหน่วยงานตี้เปิ้นเกี่ยวข้องก็ออกมาเตือน หื้อเฮาได้นำเอาหน้ากากป้องกั๋นตั๋วเก่าปิดไว้ แล้วก็อยู่ภายในบ้าน บ่ออกไปไหนถ้าบ่จ๋ำเป๋น ก็คงจะต้องรอหื้อฝนตก ซึ่งเฮาบ่ฮู้ว่าพายุโซนร้อนเนี่ยจะขึ้นมาเถิงตี้เฮาเมื่อใด แต่เถิงอย่างใดก็ต๋าม ศรัทธาญาติโยมตังหลาย ก็อย่าหื้อจิตใจ๋ของเฮานั้นขุ่นมัว เหมือนกับเมฆหมอก ขุ่นมัวด้วยโมหะ คือความลุ่มหลง ความบ่ฮู้แจ้งหันจริงในหลักธรรมของพระผู้มีพระภาค ลุ่มหลงไปโดยตี้ขาดความยั้งคิดในเรื่องของความต้องการความโลภ อันเป๋นส่วนหื้อเบียดเบียนต่อผู้อื่น นำปาหื้อเกิดความเดือดฮ้อนแก่ผู้อื่นตวย แก่ตนตั๋วเก่าตวย อย่าหื้อโมหะความลุ่มหลง เข้าครอบงำจิตใจ๋ของเฮาแล้วเกิด หน้ามืดต๋ามัว ทำร้ายทำลายผู้อื่น จ๋นเถิงแก่ชีวิต บาดเจ็บสาหัส หรือจะต้องได้เสียองค์ร่างกายไป เพราะสิ่งเหล่านั้นก็นำมาซึ่งความลำบากหื้อแก่ผู้อื่นและตั๋วเก่า สรุปแล้ว ถ้าจิตใจ๋ของเฮาผ่องใสสะอาด ก็ถือว่าเป๋นจิตใจ๋ตี้ควรก้า แต่ถ้าเมื่อใดตี้จิตใจ๋ของเฮาขุ่นมัว มันก็บ่ต่างจากหมอกควันตี้ก่ำลังปกคลุมหมู่บ้าน หรือปกคลุมสังคมประเทศของเฮา จังหวัดของเฮาอยู่ ณ ปัจจุบันนี้ จะผ่อไปตางใดก็แสบหูแสบต๋า จะต้องรอเม็ดฝนนะเข้ามาสลาย รอสายลมเข้ามาสลายเหียก่อน ก็เถิงจะเปล่งจะวะขึ้น แต่จิตใจ๋ของคนเฮานั้นบ่ต้องรอ ทำได้เลย เยียะได้เลย ก็ในเมื่อใดก็ต๋ามตี้จิตใจ๋ของเฮาเกิดความขุ่นมัว ก็กำหนดฮู้ กำหนดฮู้สภาวะว่า เออ บ่าเดี่ยวนี้ ใจ๋ของเฮามันเปี่ยมไปด้วยราคะ เปี่ยมไปด้วยความโลภ เปี่ยมไปด้วยความโขด เปี่ยมไปด้วยความหลง ขาดสติ เฮาก็ตั้งสติขึ้นมาใหม่ อันนี้ก็ถือว่าเฮาได้ใจ๊หลักธรรมของพระพุทธเจ้า ได้เข้ามาชำระล้างจิตใจ๋ของเฮา อัตตาหิ อัตตโน นาโถ โกสิ นาโถ ปโรสิยา ตนแลเป๋นตี้เปิ้งแห่งตน ผู้อื่นผู้ใดไหนเล่า จะเป๋นตี้เปิ้งของเฮาได้ บรรดาศรัทธาญาติโยมตังหลาย พระภาษิตบทนี้เป๋นเครื่องบ่งบอกว่า ก๋านตี้เฮาจะเยียะหยังสักอย่างนึ่ง เฮาจะต้องบากหน้าทำด้วยความพากเพียรพยายามอดทน ในยามตี้เฮาต้องก๋านใผคนใดคนนึ่ง เข้ามาจ้วยเหลือเฮา ประคับประคองชีวิตของเฮา ก็ดูเหมือนจะเป๋นความฮู้สึกตี้ยาก เพราะเฮาจะไปบากหน้าขอคนอื่นเปิ้นนั้น ดูสีกึ๊ดยากนัก สาธกยกตั๋วอย่างในยามตี้เฮาเป๋นหนี้เป๋นสิน กืนบ่เข้าคายบ่ออก จักหน้าบ่เถิงหลัง ก็บ่ฮู้จะไปเปิ้งใผ ก็ไปเซาะหาเปิ้งปี้เปิ้งน้อง อันดับแรกก่อน หรือเปื้อนฝูงตี้เกยฮู้จักกั๋นเป๋นอย่างดี เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จะเยียะจาใด หัวใจ๋บินบ้าง อย่างเปิ้นว่า ไอ้เรื่องเงินเรื่องทองเนี่ยมันบ่เข้าใผออกใผ เมื่อเวลาเฮาไปหยิบไปยืมคนอื่นแล้วนั้น เตื้อเปิ้นบ่ได้หื้อมาก็ดี ปฏิเสธก็ดี ในยามตี้เปิ้นบ่มีก็ว่าไปอย่าง แต่ยามตี้เปิ้นมี เปิ้นขี้จิ๊ขี้จำเหีย บ่เผื่อแผ่กับต๋นกับตั๋วเฮาก็ฮู้สึกบ่ดี ฮู้สึกว่าหยังมาบ่ได้มีก๋านจ้วยเหลือเกื้อกูลกั๋น ทั้งๆ ตี้ฮู้จักมักจี่กั๋นเป๋นอย่างดี อันนี้ก็น่าหันใจ๋อยู่ ก็คงต้องเข้าตำราว่า อัตตาหิ อัตตโน นาโถ นะ ตั๋วเก่าต้องเป๋นตี้เปิ้งของตั๋วเก่า ก็ในเมื่อเฮาดำรงชีวิตอยู่แล้วก็อย่าได้ประมาทขาดสติ เก็บหอมรอมริบไว้ในยามตี้เฮาจะจ๋ำเป๋น บ่หยังบ่จ๋ำเป๋นก็จะไปสุรุ่ยสุร่าย จะไปใจ๊ไปจ่ายจกจ่ายอยู่โดยตลอด มันก็เยียะหื้อเฮาเดือดฮ้อนได้ ขณะเดียวกั๋นก๋านตี้เฮาไปหยิบไปยืมคนอื่นเหมือนกั๋น ก็ต้องมีสัจจะวาจ๋าหื้อแก่กั๋นและกั๋น ต๋ามแม่บทกฎหมายแล้ว ก๋านยืมเงินกั๋นนี่ตั้งแต่ 50 บาทขึ้นไป จะต้องมีก๋านทำสัญญาก๋านกู้ยืมซึ่งกั๋นและกั๋น แต่ว่าหมู่เฮาก็กึ๊ดว่าคนใก้กั๋น เป๋นเปื้อนมิตรแก้วสหายคำกั๋น เป๋นปี้เป๋นน้องกั๋น ก็บ่ต้องได้เขียนอะหยังเยียะนะ มันยุ่งยากวุ่นวาย เออ แตนตี้มันจะเรียบร้อยดีงาม มีสัจจะวาจ๋า บางคนก็หื้อยืมไปแล้วก็ผลัดวันประกันพรุ่ง วันพูกจะเอาไปหื้อเน่อ มะแลง ตกมะแลงก็ดักปิ้งวิงวอย เถิงยามเมื่อเจ๊ามาเข้าไปถาม เออ อั้นก็เดี๋ยวค่อยขวายมาเกิ่น จะหื้ออี่น้อยเอาไปส่งหื้อ ขวายก็แล้ว เตี้ยงก็แล้ว บ่ายก็แล้ว หายแซ็บนะ หายแซ็บหายสอย แล้วก็เอาเข้าเอาเข้าก็เป๋นอันว่าบ่ยอมจะหื้อ พอเวลาไปถามไปทวงคืนก็เ ป๋นปากเป๋นเสียงกั๋นก็มี บางคนก็ทำเป๋นลืมไปเหีย ตึงบ่หื้อ บางคนก็ตึงบ่ไปหื้อหันหน้าหันต๋าเลยก็มี อันนี้มันเป๋นเรื่องของสัจจะวาจ๋านะ ยืมไปยืมมาจ๋นคนตี้หื้อยืมเนี่ย เจ้าหนี้จะบ่หลาบนะ ก็เลยเขียนมาว่า ถ้าจะคบกั๋นเป๋นมิตร อย่าคิดมายืมเงิน ว่าอย่างนั้น มันก็เป๋นส่วนแต๊ของส่วนนึ่งเนาะ สำหรับคนตี้บ่มีสัจจะวาจ๋าแล้วไปหยิบไปยืม สร้างความเจ็บช้ำน้ำใจ๋หื้อเจ้าหนี้เปิ้น จะว่าไปว่ามาแล้วมันก็เป๋นวิบากกรรมของคนตี้ไปยืมอะ เพราะอย่างใดเหียตั๋วเก่าก็ต้องมีสัจจะวาจ๋า เถิงว่าเฮาบ่มีในต๋อนนั้น เฮาก็ตั้งจิตตั้งใจ๋ไว้หื้อดี แต่บ่ใจ้ว่านำปาต๋นตั๋วเก่าหนีเปิ้นไปตลอด บ่ายเบี่ยงตลอดนะ ความสัมพันธ์อันดีงามแตนตี้จะได้ยืดยาวกั๋นออกไป เปิ้งปะเปิ้งปาอาศัยซึ่งกั๋นและกั๋น คนเฮาอยู่บนโลกใบเนี้ย ต๋าอยู่หน้าผ่อหน้าบ่หัน เฮาบ่ฮู้ว่าวันนึ่งวันใดนี่ เฮาจะต้องเพลี่ยงพล้ำ มีเรื่องราวตี้จะต้องอาศัยซึ่งกั๋นและกั๋นไป ฉะนั้นแล้ว ก๋านตี้เฮาจะผูกมิตรไมตรีไว้ต่อคนรอบข้างได้นั้นก็เป๋นสิ่งตี้สำคัญ เพราะว่าเฮาอยู่เฮากิ๋นในสังคมปัจจุบันนั้น ก็ต้องเอื้อเฟื้อเผื่อแผ่ จะไปหื้อคนตี้อยู่ข้างก๋ายเฮา คนละฮั้วบ้าน อาจจะต้องมาขุ่นข้องหมองใจ๋ด้วยก๋านบ่มีสัจจะวาจ๋า แต่เถิงอย่างใดก็ต๋ามญาติโยมตังหลาย ก๋านตี้เฮาเดือดฮ้อนมันเกิดขึ้นได้เนาะ เถิงอย่างใดเฮาก็ต้องเปิ้งปะเปิ้งปาอาศัยตั๋วเก่า แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยังตรัสสอนหื้อแด่บรรดาพระสงฆ์องค์เจ้า ต๋อนตี้องค์สมเด็จพระผู้มีพระภาคนั้นใก้จะปรินิพพานนะ ก็พระองค์ท่านนั้นก็ได้ตรัสหื้อกับภิกษุตังหลาย บอกว่าภิกษุตังหลาย เธอตังหลายจงมีตนเป๋นตี้เปิ้งเต๊อะ อย่ามีอย่างอื่นเป๋นตี้เปิ้งเลย เธอตังหลายจงมีธรรมเป๋นตี้เปิ้งเต๊อะ อย่ามีสิ่งอื่นอย่างใดเป๋นตี้เปิ้งเลยนะ เพราะว่าถ้าตุ๊เจ้าต๋นใดมีตั๋วเก่าเป๋นตี้เปิ้ง มีธรรมเป๋นตี้เปิ้งนะ ก็จะเป๋นผู้เจริญในธรรมของพระผู้มีพระภาค ถือว่าเป๋นผู้ตี้มีความเจริญ แล้วก็ก๋านมีตั๋วเก่าเป๋นตี้เปิ้ง ก็ถือว่าเป๋นรูปธรรม มีธรรมเป๋นตี้เปิ้ง ก็คือมีนามธรรมเนาะ อันก็ได้แก่สติปัฏฐานสี่นะ ปฏิบัติแล้วก็จะนำปาหื้อป๊นจากตุ๊กข์จากยากจากลำบากได้ อันนี้เป๋นส่วนแห่งพระสงฆ์องค์เจ้า แล้วก็หื้อเพ่งเพียรพินิจพิจารณา แม้แต่ฆราวาสญาติโยมอุบาสกอุบาสิกาคนเฒ่านอนวัดถือศีลแปดศีลห้าก็ต๋าม ตลอดจ๋นเถิงญาติโยมก็เหมือนกั๋น ญาติโยมตังหลาย ก๋านตี้เฮามีตั๋วเก่าเป๋นตี้เปิ้ง มันสบายใจ๋แต๊ คนบางคนนี่บ่ยอมจะเปิ้งตั๋วเก่า ไปเปิ้งคนอื่นอยู่หั้นน่ะ ยืมฮู้ดังคนอื่นเนี่ยมาสูดดมหายใจ๋ เข้าต๋ำหาประมาณนั้น แต่บ่เกยกึ๊ดตี้จะเพียรพยายามเหียก่อน คนเฮานะเพียรพยายามเหียก่อน ญาติโยมตังหลาย ถ้าเฮาเพียรพยายามด้วยตั๋วเก่าเฮาแล้ว ถ้าเฮาบ่ไหวเหลือแก่แล้วเนี่ย เฮาเถิงจะไปบากหน้าไปขอความจ้วยเหลือคนอื่น เปิ้นก็จะจ้วยเหลือเฮา หรือแม้แต่ว่าเฮาบ่ได้บากหน้าไปจ้วยใผ แต่เดชแห่งความเพียรพยายามอดทนเหล่านั้น ก็จะมีเหตุหื้อผู้อื่น หรือเหตุก๋ารณ์อื่นๆ นั้นได้จ้วยเฮาได้ และก็ในส่วนของก๋านปฏิบัติธรรมก็เจ้นเดียวกั๋น ญาติโยม ก๋านตี้เปิ้นบอกว่าหื้อมีธรรมเป๋นตี้เปิ้ง มีธรรมเป๋นตี้อาศัย มีธรรมเป๋นตี้เกาะเนี่ย ก็คือว่าหื้อเฮานั้นกำหนดฮู้ในลมหายใจ๋ของเฮา ปกติธรรมดาคนเฮานะมันจะกึ๊ดไปกึ๊ดมามีอยู่สองอย่าง กู้วันเนี่ยตื่นมาต๋าแตกแล้วความกึ๊ดมันไปแล้ว กึ๊ดไปในเรื่องอดีตนะ ปรุงแต่ง บางคนนั้นก็เอาก่อนนอนแหมซ้ำ ก่อนนอนกึ๊ดไปในเรื่องราวอดีต นะ ตี้มันผ่านมาแล้ว ยิ่งคนตี้อยู่คนเดียวแหมนี่ก็ลำบากอยู่ คนตี้นอนอยู่ตวยกั๋นบ่มีคนปรึกษาหารือ หรือว่ากึ๊ดหยังบ่ออก กึ๊ดไปคนเดียว ก็เอาสัญญาเก่าในอดีตเนี่ยมากึ๊ดหา บางคนก็ฮู้สึกเสียอกเสียใจ๋ บางคนก็โขดเคียดแค้นชิงชัง บางคนก็ฮู้สึกว่าเสียดายบางสิ่งบางอย่าง บางคนก็กึ๊ดไปแล้วก็กิ๋นแหนงแคลงใจ๋ พระพุทธองค์ตรัสว่าอดีตนั้นมันเกยมี แต่ปัจจุบันมันบ่มีแล้ว เพราะมันเป๋นอดีตไปละ แล้วก็อดีตนั้นก็สิ่งตี้ทำลงไปแล้วมันทำคืนบ่ได้ ก็หื้อเฮานั้นอยู่กับปัจจุบันนี้ แต่คนบางคนก็นอนหลับ พอตื่นมาเมื่อเจ๊าความกึ๊ดความหันนั้นมันก็ไปละ กึ๊ดไปในอนาคต วันนี้จะยะใดเนี่ย เกิดอะหยังขึ้น ปริวิตกกังวล แล้วก็กึ๊ดไปในอนาคตแหมว่ามันจะมีอะหยังเกิดขึ้นจากนี้ไป กึ๊ดไปก็เครียดไป บ่สบายใจ๋ ในตี้สุดก็เป๋นเหตุเป๋นปัจจัยหื้อล้มป่วยพ่อง หรือว่าปัญหาสุขภาพจิตเข้ามาเยี่ยมเยือน เข้ามาใจ๋เฮา เปิ้นหื้อเฮาอยู่กับปัจจุบัน ญาติโยมตังหลาย ถามว่าก๋านตี้เฮาอยู่กับปัจจุบันเป๋นก๋านปฏิบัติธรรมแม่นก่อ แม่นแน่นอนโยม เพราะพระพุทธเจ้าเนี่ยเปิ้นสอนหื้อเฮาอยู่กับสติปัฏฐาน หรือแม้แต่พระพุทธเจ้านั้นก็มีวิหารธรรมอยู่ วิหารธรรมของพระพุทธองค์ก็คือหื้ออยู่กับลมหายใจ๋ หายใจ๋เข้าหายใจ๋ออกเนี่ย หรือก๋านกำหนดฮู้ดูตั๋วเก่านะ อันนี้ถ้าหายใจ๋เข้าหายใจ๋ออกนี่เป๋น เปิ้นสงเคราะห์เข้าในกายานุปัสสนาสติปัฏฐาน กำหนดฮู้นะ สภาวะของมัน ลมหายใจ๋เข้า ลมหายใจ๋ออก บ่ว่าจะเป๋นพุทโธ สัมมาอรหัง นะมะ พะทะ ยุบหนอพองหนอก็ดี กำหนดรูปนามก็ดี หรือบ่มีกำบริกรรมอื่นใด แต่ผ่อลมหายใจ๋ไปคนเดียว หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้นะ แล้วเวลามีก๋านมีงาน เฮาก็เปลี่ยนอิริยาบถไปเยียะก๋านเยียะงานเหีย ถ้าเฮาทำอย่างอี้ได้ ความสุขมันก็เกิด เฮาอยู่กับปัจจุบัน แต่ขณะเดียวกั๋น บ่หื้อกึ๊ดไปในอนาคตเหียเลยกา อันนี้ก็บ่ใจ้ เพียงแต่ว่าหื้อเฮานั้นบ่กึ๊ดฟุ้งซ่านเกินขอบเขต แต่ถ้าเฮาวางแผน อย่างเจ้นว่าในวันพูกนี้เฮาจะต้องไปเยียะนั้นทำนี้ จะต้องไปเซาะว่าหากิ๋น เฮาจะวางแผนออกไปตางเส้นใด จะเกี้ยวรอบไปตางเส้นใด ปิ๊กปอกคืนมา หื้อมันได้เงินได้คำ หื้อมันได้สิ่งได้ของมาเลี้ยงดูผ่อกอยต๋นตั๋วของตั๋วเก่า อันนี้บ่จัดว่าฟุ้งซ่าน แต่เมื่อใดนั่งไปตวยกึ๊ดไปในอนาคต น้ำต๋าปังพึกพึกออกมาเนี่ย อันนี้ใค่บ่ใค่อะละละนะ หรือว่าปริวิตกกังวลเรื่องราวอย่างต่างๆ เกิดขึ้น ทั้งๆ ตี้มันยังบ่เกิดขึ้นเตื้อ คนบางคนก็เลยบอกว่า อะหยังจะเกิดก็หื้อมันเกิดเต๊อะนะ เพราะว่าเฮาห้ามมันบ่ได้ แต่เฮาสร้างเหตุหื้อมันได้นะ ฉะนั้นแล้วอยู่กับก๋าย อยู่กับจิต ผ่อจิตผ่อใจ๋ตั๋วเก่า มันก็ เฮาลองมาผ่อ มันก็ม่วนเดียวเหมือนกั๋น ญาติโยมลองเปลี่ยนผ่อเน่อ ถ้าเวลาใจ๋เฮามันกึ๊ดเรื่องอะหยังนี่นะ ลองผ่อละ มันกึ๊ดละ กึ๊ดละ มันกึ๊ดเรื่องหยัง บ่าเดี่ยวนี้จิตใจ๋เฮานะ มันกึ๊ดเรื่องของอะหยังอยู่ ใค่ได้ใค่มีหยังพ่อง กึ๊ดอาฆาตพยาบาทใผพ่อง มีสติอยู่ก่อ ประกอบด้วยปัญญาก่อ นะ บางเตื้อบางครั้งนี่มันเกิดขึ้นอย่างอี้ก็ พระพุทธองค์ก็ตรัสไว้เหมือนกั๋นว่า หื้อเฮานั้นอยู่กับลมหายใจ๋นะ หรือว่าต๋ามดูจิต ผู้ใดตี้ติดต๋ามลามตวยผ่อจิตด้วยความเป๋นธรรม ผู้นั้นจะพ้นจากบ่วงแห่งมาร เปิ้นว่า บ่วงแห่งมารก็คือ มันบ่ใจ้เป๋นวงตี้เป๋นกับดักนี่นะ ความหมายนี่ก็หมายถึงว่าเฮา จิตใจ๋เฮามันไปตกอยู่หลุมพรางของกิเลสตี้มันเกิดขึ้น ความใค่ได้ใค่มีนักล้ำไป แล้วก็เซาะแสวงหา กึ๊ดนำปาตี้ไปเบียดไปเบียนคนอื่นเขา เยียะอย่างใดจะได้เอาเปรียบของคนอื่น เยียะอย่างใดจะได้สตุ้มสตางค์ขึ้นมา โดยตี้บ่ได้นึกเถิง บ่ได้กึ๊ดหาความลำบากความเดือดฮ้อนของผู้อื่น เบียดเบียนของผู้อื่นอยู่อย่างอั้น กึ๊ดเหียว่าตั๋วเก่านั้นจะต้องมีโดยบ่สนใจ๋คนอื่นนะ ในโลกใบนี้เป๋นเรื่องของก๋านแข่งขัน ก๋ายเป๋นเรื่องของก๋านแข่งขันตี้บ่เป๋นฮู้แพ้ฮู้ชนะฮู้อภัยกั๋นไป แต่ก๋ายเป๋นในเรื่องของก๋านแข่งขันตี้เห็นแก่ตั๋ว เข้าต๋ำฮาว่ามวยก๊านคนบ่ก๊านไปแหม ก็เลยก๋ายเป๋นก๋านจองเวรจองกรรมกั๋นอยู่อย่างนี้ สังคมมันก็เลยอยู่อย่างบ่ม่วน สังเกตได้ว่าบ่าเดี่ยวนั้นคนมักจะเห็นแก่ตั๋วกั๋นนักขึ้น ความชาญฉลาดของคนนั้นลึกล้ำยิ่งนัก จิตนี้มันเกิดความวิจิตรพิสดาร ความกึ๊ดความหันของแต่ละคนก็แตกต่างกั๋นออกไป สมัยบ่าเดี่ยวนั้นก็จะสังเกตว่าละอ่อนนั้น เวลาเยียะก๋านเยียะงานแล้วก็มักจะเป๋นเจ้านายของตั๋วเก่า คือหมายความว่าบ่ใค่ไปเป๋นลูกน้องใผ เพราะว่าต้องก๋านจะบริหารจัดก๋านชีวิตของตั๋วเก่า อันนี้ก็เป๋นสิ่งดี แต่บางกลุ่มบางคนนั้นก็ยังทำงานอยู่ภายใต้เจ้านายของตั๋วเก่า เป๋นมนุษย์เงินเดือนอยู่ อันนี้ก็ดี แต่เมื่อใดก็ต๋าม บ่ว่าจะเป๋นเจ้านายตั๋วเก่า บ่ว่าจะเป๋นลูกน้องของผู้อื่น ถ้าเฮายังกึ๊ดตี้จะเบียดเบียนบีฑาผู้อื่น ยกตั๋วอย่างว่าเป๋นเจ้านายตั๋วเก่า ก็หาวิถีตางทุกวิถีตาง อันจะนำปาหื้อตั๋วเก่านั้นได้เจริญ แล้วก็ละผู้อื่นไว้ เบียดเบียนผู้อื่นไว้ หื้อคนอื่นนั้นต้องได้มีความตุ๊กข์ หรือแม้แต่ว่าไปเป๋นลูกน้องเปิ้นก็เอาเปรียบคนอื่นนะ ต่อหน้าเจ้านายก็ทำดี ลับหลังแล้วก็ตั๋วใผตั๋วมันเหีย เอาตั๋วเก่ารอดเป๋นยอดดี โดยตี้บ่ได้นึกเถิงคนอื่นนั้น ถ้าเอาใจ๋ของเปิ้นมาใส่ใจ๋ตั๋ว เฮาก็จะหันความแตกต่าง ถ้าเป๋นเฮา เฮาก็คงลำบาก พอทีนี้เอาเข้า เอาเข้าแล้วคนตี้เปิ้นมีความซื่อสัตย์สุจริตก็เกิดหมดหรือท้อกำลังใจ๋ ก็บ่สนใจ๋ใผละ กำนี้ก็ เมื่อบ่สนใจ๋ใผแล้วก็ ความมีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋นนั้นมันก็บ่มีขึ้นในสังคม ฉะนั้นก็ในสังคมปัจจุบันเนี่ยจะต้องมีน้ำใจ๋ซึ่งกั๋นและกั๋นนะ มีน้ำใจ๋หื้อกั๋นและกั๋น สังคมก็จะได้อยู่ดีจื้นบาน จิตใจ๋ของเฮานั้นก็สังเกตว่ามีความโลภอยู่ก่อ มีความโขด ใค่โขด ใค่เกียด ใค่บีฑาเบียดเบียน ใค่บุบ ใค่ตี๋ ใค่ฆ่า อันนี้ก็ต้องระงับยับยั้งผ่อตี้จิตตี้ใจ๋ของเฮา บ่หื้อมันลุ่มลุ่มดอนดอน บ่หื้อมันแกว่งไปแกว่งมานะ หื้อใจ๋มันนิ่มๆ นิ่งผ่ออยู่อย่างอี้ บ่หื้อมันเกิดราคะโทสะโมหะขึ้น แต่ถ้ามันเกิดก็กำหนดฮู้เหีย บ่าเดี่ยวนี้ความโขดเฮาเกิดขึ้นแล้วเนาะ เดินหนีไปเหีย ไปตังอื่น แตนตี้มันจะออกมาตังก๋าย เอาละกุยไปหวดเปิ้นพ่อง เอามือไปตบเปิ้นพ่องเนี่ยนะ เอาเปียไม้ เปียมีด เปียปากกา นะ ได้เข้ามาฆ่า เอาจิรันฟันแตง เซ็นทำหื้อเปิ้นต้องได้ตกอับไป อันนี้ก็ต้องมีสติ ขณะเดียวกั๋นวาจ๋า มันจะออกมาด้วยอารมณ์แห่งโทสะ ก็กำหนดฮู้ แล้วก็แตนตี้จะด่าจะว่าด้วยความโขดความเกียด พอคนเฮานี่มันแปลก ถ้าเวลาได้ด่าได้ว่าแล้วมันเหมือนได้ระบาย พอระบายออกไปแล้วมันก็ดี แต่ก๋านระบายเนี่ยมันเป๋นสิ่งตี้ดีก็แต๊ แต่สิ่งตี้มันจะแย่ก็คือว่าเฮาไประบายใส่ใผนั่นเนาะ ถ้าเปิ้นเข้าใจ๋นะ ก็เป๋นก๋านดี แต่ถ้าเปิ้นบ่เข้าใจ๋ เฮาไปว่าหื้อเปิ้นโดยตรงอย่างอั้น หรืออู้อ้อม ถ้าเปิ้นฮู้มาเปิ้นก็บ่ปอใจ๋ละ ก็เกิดก๋านสร้างศัตรู๋หมู่มารขึ้นนะ บ่ต้องไปเอามารตี้ไหนนะ มารตี้เฮาสร้างขึ้นอย่างเงี้ยนะ ได้ไปว่าเปิ้นปากบ่ม่วนบ่งัน ด่าเก่งนะ แล้วบางคนนี่ก็บ่ยอมใผเหียเลย โอ้ ใผจะมาด่าข้านี่บ่ได้นะ พอจ๋นเขาจ๋นต้องยอมต้องหนี คนประเภทนี้ก็เลยบ่มีเปื้อน บ่โล่งบ่เลื่อนนะ อันนั้นแล้วก็ก๋านใจ๊กำอู้กำจ๋านั้นต้องมีสติ ก่อนตี้เฮาเกิดโทสะ หรือว่าเฮาเกิดโทสะแล้วขจายหนีไปเหีย ไปอยู่ตี้อื่น หรือกำหนดฮู้ตี้ใจ๋ของเฮา ฮู้แล้วหื้อมันเย็นลง เย็นลง พอเย็นลงสบายแล้วก็ไปอู้ไปจ๋า เวลาได้ด่าได้ว่าใผไปแล้วเนี่ย โอ้ มันออกไปเหียแล้วโยมเฮย เอาตวยไป ไป เถิงแม้ว่าเฮาจะเข้าไปอู้ไปจ๋าเปิ้นเนาะ ถ้าเวลาไปขอโต้ษเปิ้น ถ้าเปิ้นเข้าใจ๋เปิ้นบ่ถือก็แล้วไป แต่ถ้าเฮาเป๋นคนอย่างอี้ แล้วก็บ่ได้ปรับปรุงตั๋วเก่าขึ้นมาตลอด แล้วคนรอบข้างเปิ้นหันเปิ้นก็เอือมระอา ก็บ่เป๋นดีน่าคบน่าหาสมาคมตวยเหีย เฮาก็ขาดเสน่ห์ เพราะนั้นเสน่ห์มันเกิดขึ้นได้จากก๋านตี้เฮาฮู้จักปฏิบัติตั๋วเก่า ระงับยับยั้งดูแลผ่อกอยตั๋วเก่า บ่หื้อเกิดความโลภนักล้ำไป บ่หื้อเกิดความโขดนักล้ำไป บ่หื้อเกิดความหลงนักจ๋นเกินไป มันเกิดแล้วก็กำหนดฮู้ว่ามันเกิด แล้วก็เข้าใจ๋กำหนดฮู้ละมันไปเวยๆ พระพุทธองค์ตรัสว่าถ้าความโขดเกิดขึ้นก็ดี อกุศลมันเกิดขึ้น อกุศลก็คือสิ่งตี้บ่ดีเนาะ มันเป๋นบาปตางใจ๋ บ่ว่าความโลภ ความโขด ความหลงเนี่ย มันเกิดขึ้นแล้วเข้าใจ๋ดับมันเหีย อุปมาเหมือนบุรุษนะ เหมือนป้อจายตี้โดนไฟไหม้บนผมเนี่ยนะ เฮาจะต้องฟั่งดับไฟ แล้วก็จะไปหื้อมันลุกมันลาม เพราะว่ามันจะเป๋นเหตุหื้อเฮานั้นได้เดือดฮ้อนเจ็บปวด ร้อนรนทุรนทุรายแน่นอน ได้ฮับอันตรายข้อนี้ฉันใด ความโลภ ความโขด ความหลงตี้มันเกิดขึ้นจิตใจ๋เฮาเนี่ย พระพุทธองค์บอกว่าหื้อเฮานั้นเข้าใจ๋ดับมันเวยๆ จะไปเลี้ยงมันไว้ เพราะว่ามันจะเป๋นเหตุนำปาหื้อเกิดความตุ๊กข์ แต่ก่อนอาตมาจ๋ำได้ว่าได้ดูรายก๋านรายก๋านนึ่งเป๋นข่าว ก็จะมีนักเต้นคนนึ่งของต่างประเทศ เปิ้นเป๋นป๊อปร็อก คนนี้มีจื้อเสียงนัก ก็ต๋อนตี้ก่ำลังแสดงอยู่นั้น ผลปรากฏว่าเอาไฟเนี่ยจิใส่บนหัว แล้วก็ก่ำลังแสดงก๋านท่าเต้นตี้พิสดาร พิเศษพิสดาร เพื่อดึงดูดเร้าใจ๋หื้อกับคนฟัง คนดู คนชม ได้เข้ามาผ่อตั๋วเก่า แต่ขณะตี้ติดไฟบนหัวนั้นเกิดว่าดับบ่ตันก็เข้าใจ๋โดดลงข้างตาง คนตังหลายก็จ้วยกั๋นดับจ้าละวัน ควันกุ้มเหีย ผมหัวมันก็เหม็นตะเหม็นตึงเนาะ เนี่ย ก็แสดงหื้อเฮาหันว่า ความโลภ ความโขด ความหลง ถ้ามันเกิดขึ้นเนี่ย มีกั๋นกู้คน แต่ว่าใผจะระงับยับยั้งได้โวยเปียงใดก็เต้าอั้น ฉะนั้นสิ่งเหล่านี้มันเป๋นสิ่งตี้เฮาจะต้องดูแลผ่อกอยตั๋วเก่า มันบ่มีใผเปิ้นจะมาผ่อกอยหื้อเฮาได้ อันว่าหมอนะ ย่อมฮักษาร่างก๋ายเฮาเนี่ย ยกตั๋วอย่างว่าเฮาเป๋นไขมันเบาหวานน้ำตาลขึ้นเนาะ เป๋นโรคความดัน หมอเปิ้นหื้อยามากิ๋น หื้อปฏิบัติตั๋วเก่าอย่างอั้นอย่างอี้ เป๋นโรคเบาหวานก็จะไปกิ๋นหวานเน่อ นะ ถ้ากิ๋นก็กิ๋นน้อยๆ หื้อระงับยับยั้งไว้อยู่ในระดับ หรือว่าเป๋นโรคความดันก็จะไปกิ๋นเค็ม จะไปเครียดนะ หมั่นตรวจตั๋วเก่า กิ๋นยาต๋ามตี้หมอสั่ง แต่เฮาก็ละเลย บ่ดูแล บ่ผ่อกอยร่างก๋ายของเฮา และ ณ วันนึ่งมันเถิงจุดตี้จะต้องสำแดงฤทธิ์ของมันมานะ มันสะสมมานักแล้ว เฮาก็จะเถิงขั้นตี้ล้มป่วย แล้วก็เสียชีวิตไปในตี้สุด บางคนก็เป๋นอัมพฤกษ์อัมพาต บางคนก็หูต๋าหนวกบอดไป บางคนก็เสียไต บางคนก็มีปัญหาขึ้นมานักครับ อันข้อนี้ฉันใด ก็เหมือนกับก๋านตี้เฮาบ่ได้ระงับยับยั้ง บ่ได้ดับราคะโทสะโมหะเนี่ยนะ เฮาจะต้องฟั่งดับ เพราะว่าสิ่งเหล่านี้มันดองอยู่ในขันธสันดานจิตใจ๋เฮานัก มันก็เป๋นเหตุเป๋นปัจจัยหื้อไปเกิดภพหน้าจาติหน้าแหม ขณะเดียวกั๋นถ้าเฮาบ่ดับ มันก็ทำร้ายร่างก๋ายตวย ก็คือว่าความเครียดตางจิตใจ๋ก็ส่งผลหื้อร่างก๋ายนั้นมันเกิดก๋านชำรุดขึ้นมา เพราะมันเชื่อมต่อกั๋น ก๋ายกับจิตเนี่ยนะ ถ้าจิตใจ๋ผ่องใส ร่างก๋ายก็แข็งแรง อย่าสังเกตต่อคนตี้ยิ้มแย้มแจ่มใสมีความสุขแล้วเนี่ย ร่างก๋ายก็แข็งแรง แต่บางคนนี่หน้าดำก่ำเศร้า ขี้โขดขี้เกียจเหีย ร่างก๋ายหน้าต๋ามันตึงเศร้าลอ ผ่อไปอย่างใดมันตึงบ่มีสง่าราศี คนตี้ขี้โลภตัณหาก็ดี จ๋นเกินประมาณ จ๋นเกินความพอดี ล่วงศีลธรรมไปก็ อันนี้ก็หันว่ามันบังเกิดขึ้นแล้วก็บ่เป๋นตี้น่าเคารพ หรือว่าบ่เป๋นตี้น่าคบหาอันใด ก็เป๋นอันว่า เฮาจะต้องดูแลตั๋วเก่าเนาะ ญาติโยมตังหลาย ต๋ามธรรมของพระผู้มีพระภาคว่า หื้อมีตั๋วเก่าเป๋นตี้เปิ้งนะ จะไปมีสิ่งอื่นเป๋นตี้เปิ้งเลย ตั๋วนี้ก็เป๋นความหมายหื้อเฮาเปิ้งตั๋วเก่าเหียก่อนนะ ดูแลผ่อกอยเหียก่อน ยิ่งเฮาเปิ้งตั๋วเก่าได้ และสามารถจะดูแลผ่อกอยคนอื่นได้ จัดเป๋นเมตตากรุณาได้ยิ่งดี ยิ่งดีขึ้นไปนะ มีธรรมเป๋นตี้เปิ้ง บ่ต้องเอาจิตใจ๋ตั๋วเก่าไปเกาะหาเตพเตวดาอารักษ์ บ่ต้องไปเกาะหาเจ้าแม่นั้นเจ้าป้อนี้นะ บ่ต้องไปกราบไปไหว้ปื๊นก่อไม้นะ อย่างอั้นอย่างอี้นะ แล้วก็หวังเรื่องลมๆ แรงๆ ไป แต่เฮามีพระพุทธเจ้า พระธรรม พระสงฆ์นะ เป๋นสรณะตี้เปิ้งอยู่ตังจิตใจ๋ มีพระธรรมของพุทธเจ้าเป๋นเครื่องประคับประคอง ยามตี้เฮาโลภขึ้นมาก็กำหนดฮู้ อ๋อ ใจ๋เฮาโลภละ ใค่ได้ละ เพราะความใค่ได้เนี่ย มันมีอยู่สองอย่างโยม เปิ้นฮ้องว่าความโลภะ จิตตี้มันเกิดโลภะ โลภะมันมีอยู่สองอย่าง ก็คือนึ่ง เป๋นความโลภตี้นำปาไปหื้อเกิดอบาย ยกตั๋วอย่างเช่นว่าใค่ได้นะ ระงับยับยั้งตั๋วเก่าบ่ได้ แล้วก็ไปลักไปจกไปเบียดเบียนผู้อื่น อันนี้ก็เป๋นเหตุไปสู่อบายภูมินะ นรก เปรต อสุรกาย วินิบาต สัตว์เดรัจฉาน ไปเกิดได้ ขณะเดียวกั๋นตั๋วเก่าก็รุ่มร้อนใค่ได้อยู่หั้นน่ะนะ ขวนขวายตี้จะเอาจ๋นได้ แต่ถ้าคนอื่นเปิ้นฮู้ว่าตั๋วเก่าเป๋นคนขี้ลักขี้จกเหีย กำเนี้ยใผก็บ่คบละ เปิ้นก็จะตำหนิติตายหมายจ๊านะ อันนี้ก็ถือว่าตกหม้อนรกตึงเป๋นเหมือนกั๋น เพราะฉะนั้นแล้วก็ต้องกำหนดฮู้นะ กำหนดฮู้ในส่วนของความโลภตี้เกิดขึ้นเนาะ ความโขดก็เหมือนกั๋นเนาะ อย่างตี้กล่าวไว้นะ ต้องกำหนดฮู้มัน อันนี้ก็เป๋นเหตุนำปาหื้อจิตใจ๋ของเฮามันดี ความหลงตี้เกิดขึ้นก็หื้อมีสติ หื้อมีปัญญาใคร่ครวญพิจารณา ก็เฮาก็จะสามารถ เมื่อทำได้ละนะ ความโลภตี้เกิดขึ้นกำหนดฮู้มันดับลงไป นิพพานก็เกิดขึ้นในขณะนั้นปัจจุบันอยู่ คือความเย็น เย็นอันเกิดจากก๋านตี้กิเลสนั้นบ่ขึ้นมาทำร้ายจิตใจ๋ บ่ต้องไปแสวงหานิพพานนะ ตี้เป๋น โอ้ ต๋ายไปแล้ว แล้วก็ไปเป๋นเมืองเมืองนึ่งตี้ใหญ่ประดับประดาไปด้วยเพชรนิลจินดา แก้วแหวนแสนสิ่ง โอ้ โยม จะไปไก๋พระศาสนาไปติ๊กๆ เต๊อะโยมเอ้ย นะ พุทธองค์เนี่ยได้ตรัสสอนเนี่ย หลักธรรมของพระองค์หื้อดับตุ๊กข์ในปัจจุบันนี้ ความโขดตี้มันเกิดขึ้น เข้าใจ๋ดับหื้อเวยๆ พอดับเรียบร้อยละ เป๋นปกติเรียบร้อยละ เย็นสบายละนะ บ่โขดใผละ อันน่ะนิพพานน่ะ อยู่ต๋อนนั้นน่ะโยม ความหลงมันเกิดขึ้นนะ เกิดความฟุ้งซ่าน เกิดความสงสัย ฟุ้งไปหาหมดนะ กังวลวิตก ปริวิตก กังวลเรื่องราวต่างๆ อยู่บ่เป๋นสุข บ่เป๋นบ่อน บ่มีสตินะ ก็ใจ๊สติกำหนดฮู้นะ ใจ๊สติสมาธิ ใจ๊ปัญญาพิจารณา ความหลงหายไปเรียบร้อยแล้วก็นั่นน่ะนิพพาน สรุปก็คือว่าเมื่อใดก็ต๋ามตี้ราคะ โทสะ โมหะ หรือว่าความโลภ ความโขด ความหลงนะ สามอย่างเนี้ย มันเกิดขึ้น เฮาดับลงได้ในขณะนั้น มันบ่เกิดขึ้นละ ก็เป๋นความเย็น ก็เป๋นนิพพานอยู่ ณ ปัจจุบันต๋อนนั้น จะกล่าวไปใหญ่ว่าเฮาฝึกตั๋วเก่า บ่หื้อโลภโขดหลง บ่หื้ออิจฉาริษยา นะ บ่หื้อตั๋วเก่านั้นจะต้องมีความบ่สบายใจ๋เกิดขึ้น และบ่ไปเบียดเบียนคนอื่น นะ ปฏิบัติหื้อมีสติอยู่ตลอด ใจ๊ปัญญาพิจารณาว่าเฮาเยียะไปเปื้ออะหยัง อันนี้ก็เป๋นความดับ ดับอยู่ในขณะปัจจุบันนั้นนะ เปิ้นฮ้องว่านิพพานก่อนตี้เฮาจะนิพพาน คือหมายความว่าใจ๋ของเฮามันดับเย็นเสวยนิพพานอยู่ขณะปัจจุบันนะ ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮานั้นละภพละจาติไปได้เรื่อยๆ เมื่อใดตี้เฮาเกิดความโลภแล้วปล่อยมันยาวไปก็เป๋นเหตุไปเกิดแหมละ เมื่อใดตี้เฮามีความโขดก็ปล่อยยาวไปก็เป๋นเหตุไปเกิด เมื่อใดมีความหลงปล่อยยาวไปก็เป๋นเหตุไปเกิดแหม มันไปสร้างเจื้อโยม ไปสร้างเจื้อ ใผบ่ใค่เกิดแหม ด้วยความตี้ว่าหันมันเป๋นตุ๊กข์ เกิดมาก็เป๋นตุ๊กข์ พลัดพรากกั๋นก็เป๋นตุ๊กข์ บ่หันบุคคลตี้เป๋นตี้ฮักก็เป๋นตุ๊กข์นะ หันบุคคลตี้ตั๋วเก่าบ่ได้ฮักบ่ได้ยินดี ก็คือเกลียดจังกั๋นก็เป๋นตุ๊กข์ ประสบกับสิ่งตี้มันเปิงใจ๋นะ แล้วก็มันหายไปเหียก็เป๋นตุ๊กข์ ประสบกับสิ่งตี้บ่เปิงใจ๋มารุมเร้าใจ๋ก็เป๋นตุ๊กข์ ญาติปี้น้องบ่ได้ดังใจ๋ก็เป๋นตุ๊กข์ ลูกว่าหื้อแล้วมันบ่ฟังกำ เอ้ย เปิ้นว่าเสือตั๋วว่าพระเจ้านะ ใหญ่มาเป๋นงูเห่างูจ๋องก็เป๋นตุ๊กข์ ในยามตี้เฮาเจ็บป่วยไข้ บ่สบาย หมอบอกรักษาบ่หายแล้วเหนื่อยใจ๋ก็เป๋นตุ๊กข์ บ่มีเงินบ่มีทองจับจ่ายใจ๊สอย หน้าบ่ใหญ่บ่บานเหมือนกับเปิ้น ไปตางใดก็เป๋นดีอายเปิ้นก็เป๋นตุ๊กข์ โอ้ สารพัดตุ๊กข์อะโยมเอ้ย สารพัดตุ๊กข์แต๊ๆ เลย แล้วถามว่าเฮาจะใค่ตุ๊กข์อี้กา ถ้าบ่ใค่ตุ๊กข์ก็กำหนดฮู้ตี้ใจ๋ ดับตี้ใจ๋ของเฮานะ ปฏิบัติตี้ใจ๋ของเฮา ก้อยเยียะก้อยทำไป มันบ่ใจ้ว่าจะได้เหียวันเดียว อย่างน้อยตี้สุดเฮาดับกิเลสตัณหาได้เป๋นบางสิ่งบางอย่าง ก็ถือว่าเฮานิพพานอยู่ ณ ขณะนั้นเป๋นบางครั้ง ฝึกเข้าฝึกเข้าก็จะเป๋นกระแสแห่งจิตใจ๋ ตี้นำปาเป๋นพลังอันใหญ่เหมือนสายน้ำ ตี้มาจากน้ำห้วยน้ำหนอง ทีละน้อยละน้อย มันไหลมาเปาะกั๋นทีละน้อยละน้อย มันก็จะก๋ายเป๋นแม่น้ำสายใหญ่ ปิงวัง ยมน่าน เจ้าพระยา ไหลไปรวมกั๋นเป๋นมหาสมุทร มีพลังมหาศาลฉันนั้นน่ะ นะ อันนั้นก็บ่ต้องไปกึ๊ดตี้ไหนละ อยู่กับปัจจุบันเนี่ย บ่หื้อมันโลภโกรธหลง อันไหนตี้มันเกิดขึ้นก็ฮู้เหียนะ อันไหนบ่ฮู้ก็บ่เป๋นหยังนะ เมื่อฮู้ตั๋วเฮาก็ตัดสิ่งนั้นไว้ ตัดเว่ยๆ นี่ละมันก็บ่มีหยังนะ ญาติโยมตังหลาย ก้อยฝึกก้อยทำก้อยเยียะกั๋นไป ถ้าเวลาเฮาไปตี้อื่นตี้ไก๋ ต้องก๋านไปปฏิบัติธรรม เปิ้นว่าตี้หั้นดีตี้นี่ดีก็ตึงดีแต๊ แต่ลองสังเกตใจ๋ตั๋วเก่าโยมว่าไปแล้วเนี่ย ความโลภ ความโกรธ ความหลงเฮามันบรรเทาเบาบางพ่องก่อนะ สักลางเตื้อก็น่ากึ๊ดเหมือนกั๋นนะ เวลาเฮาไปปฏิบัติธรรมแล้วเนี่ย หรือว่าเฮาไปตี้หั้นตี้นี่ สำนักนั้นสำนักนี้ วัดนั้นวัดนี้ บางคนเขาก็จะมากระแนะกระแหน ขนาดเข้าวัดเนี่ยผ่อลอ โอ้ อย่าโขดแต๊โขดว่าไอ้นะ เออ อันนี้ก็น่ากึ๊ดเหมือนกั๋นเนาะ ถึงแม้ว่าคนเฮามันเข้าวัดไปแล้ว มันบ่ใจ้ว่าเยียะหื้อใจ๋เนี่ยมันหมดกิเลสได้ แต่ว่าไปฟังเปิ้นนะ ไปฟังเปิ้น ไปครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นหื้อโอวาทธรรมอันใด เฮาก็ไปเอาสิ่งเหล่านั้นเนี่ย มาปฏิบัติประคับประคองใจ๋ของเฮาหื้อมัน จากตี้ใจ๋ฮ้อนนักก็ใจ๋ฮ้อนน้อยลง ใจ๋เย็นนักขึ้น อย่างอี้ก็ถือว่าใจ๊ได้ละโยม ไปแล้ว เออ แต่ก่อนขี้โลภตัณหา พุทโธ ฆ่าสัตว์ตัดชีวิตเนี่ยตึงบ่ฟังใผอะนะ เป๋นปูเป๋นปลาเป๋นไก่นี่ยับมาปาดคอได้เลยนะ ไก่เนี่ยเอาจุ่มน้ำฮ้อนพุ่มๆๆๆ บ่าเดี่ยวนี้บ่กล้าเยียะละ เออ กั๋วบาปกั๋วกรรม เออ นี่ก็ถือว่าใจ๊ได้ละนะโยม เนี่ยมันพัฒนาขึ้นมา อะหยังมาเป๋นเครื่องวัดว่าไปวัดนั้นวัดนี้แล้วเฮาจะได้อะหยัง บ่ใจ้ว่าหลับหูหลับต๋าเปิ้นหื้อไปก็ไปตวยเปิ้น บ่มีปัญญาพิจารณาละโยมตังหลาย เฮาก็ต้องกึ๊ดตั๋วนี้ตวยนะ ไปแล้วเฮาได้อะหยัง ไปแล้วได้เพื่ออะหยัง แล้วก็ไปแล้วละอะหยังตวยนะ พอจิตใจ๋พัฒนาอย่างอี้ก็แสดงว่าถูกตางดีละ แล้วจะไปละกำว่าอี้พัฒนาขึ้นไปเรื่อยๆ ในตี้สุดเฮาบอกว่าได้อะหยัง ได้อะหยังเนี่ย มันได้มาแต๊ แต่สุดท้ายก็ก้อยๆ บอกว่าเฮาจะละอะหยัง จิตใจ๋เนี่ย อะหยังตี้ละบ่ได้เตื้อนะ ละโลภโกรธหลง ละความยึดมั่นถือมั่นบ่ได้เตื้อกา ละกำแจ้งกำด่าได้หรือยังนะ ละกำเล่าขวัญนินทาคนอื่นได้ละกา ก้อยทีละน้อยละน้อยละน้อยไป สะสางล้างส้วยมันไป ก็จะเป๋นอันดีเนาะ ญาติโยมพุทธบริษัททุกท่าน เอาละ เหลือเวลา 15 นาทีด้วยกั๋น กับรายการใต้ฮ่มพระรัตนตรัยนะ อาตมาภาพ ท่านอนาลัย อนาลโย เนาะ พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย ละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง ละปูน มาปะศรัทธาญาติโยม 1 ชั่วโมงเต็ม 1 ชั่วโมงนี้ก็เหลือเวลา 15 นาที ถึงเวลาเจริญปอนญาติโยมละเน่อ โทรเข้ามากั๋นได้ 080 221 6828 080 221 6828 เจริญปอนโยมโทรเข้ามากั๋นได้ ฟังอยู่ตังใดพ่อง เป๋นอย่างใดวันนี้ฟังก๋านบรรยาย แต๊กาบ่แต๊กา นะ วัดใจ๋ตั๋วเก่าผ่อแล้วกาว่า เออ ไปตี้หั้นตี้นี่แล้วมันพัฒนาขึ้นก่อ นะ เฮายังจะต้องเปิ้งคนอื่นอยู่ก่อ นะ ในเมื่อกิเลสมันเกิดขึ้น เฮาก็ต้องดับด้วยตั๋วเก่าของเฮา เนาะ โทรเข้ามาได้นะโยม 080 221 6828 080 221 6828 โทรเข้ามาต๋อนนี้เนาะ เหลือเวลาแหมสักหน้อยนึ่ง ก็หื้อศรัทธาได้เปิดโอกาสโทรเข้ามาถามกำท่องกำถามก็ดีนะ หรือว่าจะโทรเข้ามาเป๋นก๋ำลังอกก๋ำลังใจ๋ ถวายก๋ำลังอกก๋ำลังใจ๋แด่พระคุณเจ้า ฟังแล้วก็ชัดเจนดีนะ มีกำท่องกำถามอันไหน หรือกำอู้กำจ๋าอันใดมาตั๊กตายปราศรัยกั๋นก็เจริญปอนได้ อันนี้หมายเลขโทรศัพท์ตี้บอก สำหรับเมื่อยามค่ำยามคืนนะ อันนี้ก็ฟังอาตมาภาพจัดรายก๋านได้ รายก๋านดังกล่าวก็คือเป๋นรายก๋านมองข่าวสารผ่านแสงธรรม ก็จะได้นำเอาเรื่องราวตี้เกิดขึ้นในปัจจุบันมาอู้มาจ๋า ผ่านก๋านกลั่นกรองโดยธรรมะของพุทธเจ้าเนาะ 7585 โทรเข้ามาแล้ว ขออนุญาตฮับสายนะ เจริญปอนโยม โอ้ ไหว้สาเจ้าต้าน โอ้ ต้านเทศน์วันนี้นะ มันหยังมาเหมือนชีวิตแม่เนาะ โอ้ เหมือนเลยเนาะ ตรงใจ๋เนาะ ตรงชีวิตเนาะ เจ้า โอ้ ตรงชีวิตเขา เนี่ย ยืมสตางค์ไปอะ 40,000 50,000 บ่ มันบ่หื้ออะ ขายสวนหื้อ จะขายหัวสวนหื้อ เออ เอาไปขายคนอื่น อย่างเงินก็บ่มาหื้ออะ แล้วก็เลยบ่ได้เถิงวันนี้เนาะ เออ นั่นเนาะ แล้วก็มัน เจ้า บ่มีสัญญานะ ตั้งมันเป๋นนั่นเนี่ย เป๋นหลานของ พ่อของ โอเค โอเค ฮะ เจ้า อันนั้นเปิ้นก็เลยบ่ได้หื้อเนาะ ก็บ่เป๋นหยังเนาะ เจ้า มันจะได้อะ มันก็เลยว่า จ้างมันเต๊อะ เนาะ เลย อย่าหื้อก็บ่ดี โอเค กำมันเจ็บ แต่ไม่รู้ไหนในใจ๋อะเนาะ นั่นเนาะ แต่ชาติก่อน เออ ชาติใดของที่หัวไปโกงเปิ้นมาบอก ก็กึ๊ดนั่นมันก็เป๋นอุบายตี้ดี แม่นอะ อุบายตี้ดีในอันตี้จะหื้ออภัยคนอื่นได้เนาะ จ๋าบ่ดีเขาก็อาจจะบ่มีหื้อเตื้อกา อย่างใดกา ก็วันหน้าวันต๋าอาจจะหื้อก็ได้เนาะ แต่ถึงอย่างใดก็ต๋าม ถึงอย่างใดก็ต๋าม เฮาก็เป๋นประสบก๋ารณ์เฮาละว่า ก๋านจะยืมเงินยืมทองก็ต้องมีก๋าน อันนี้เนาะ ก๋านกู้ยืมกั๋นเนาะ เขียนใบเขียนหยังหื้อเรียบร้อย เสียหูก็สำนึก จ้างมันเต๊อะเนาะ เจ้า แม่น ลูกเขาว่าเหรอ จ้างมันเต๊อะแม่เนี่ย นั่นน่ะ อัน เขาก็ว่า บ่ได้อยู่ดีมีสุขนะ ยังบ่เป๋นหยัง นั่นน่ะเนาะ ก็ต๋ามกรรมของเปิ้นไปเนาะ แล้วโยม โยมฮับฟัง ต๋อนนี้อากาศตางบ้านเป๋นใดพ่องโยม อากาศอะ โอ้ มันได้ใส่หน้ากากนะต้าน ใส่หน้ากากเนาะ มันบ่ดีนะ ใส่หน้ากากนะ มันควันอะหยัง เป๋นควันเป๋นหยังเนี่ยเนาะ เป๋นควันพิษเนาะ แม่นละเนาะ นะ ก็ต้องดูแลสุขภาพกั๋นตวยนะโยม เจ้า สุขภาพตางก๋ายก็สำคัญ ตางจิตใจ๋ก็สำคัญเหมือนกั๋นเนาะ เจ้า อนุโมทนากับญาติโยมเน่อตี้ได้โทรเข้ามาเนาะ เจ้า เดี๋ยวสัก ไหว้สาเจ้า ต๋อนเมื่อคืนก็ฟังกั๋นใหม่เนาะโยมเน่อ เจ้า ไหว้สา สาธุ เจ้า อนุโมทนา วันพุธนี่ฟังตลอดเนาะ ล่ะ อาตมาก็จะมา ค่ะ อาตมาก็จะฟัง จะมาออกรายก๋านได้เฉพาะวันพุธเนาะ วันพุธในยามเจ๊ากับเมื่อคืน นะ สาธุ เจ้า ตวยเน่อ บุญกำบุญจูนะโยม เจ้า ไหว้สา เจริญพร เจ้า อันนี้เปิ้นก็ได้โทรเข้ามา บ่ได้ถามว่าตี้ไหนเนาะ แต่ฮู้ว่า เออ ชีวิตนี่ตรงกับความเป๋นจริง ก๋านกู้ก๋านยืม เป๋นญาติเป๋นปี้เป๋นน้องกั๋น นะ มันก็อู้ยากเหมือนกั๋น แต่ของอย่างอี้นะ เออ ฮักษากั๋นไว้น้ำใจ๋เนาะ ยิ่งเป๋นปี้เป๋นน้องจะต้องฮักษากั๋นไว้หื้อดีนะ บ่มีเตื้อก็อู้กั๋นได้หรอ แต่ถ้าบ่มีแล้วทำเฉยหายไปเหีย มันก็ยังว่านะ แต่ คนตี้เป๋นเจ้าหนี้เปิ้นก็เสียดายตังค์อะเนาะ เปิ้นบ่ฮู้ว่าจะได้มาเมื่อใด ไอ้คนตี้เป๋นลูกหนี้ก็บ่ม่วนนะ ฉะนั้นก๋านเป๋นหนี้เนี่ย อินาทานังทุกขังโลเก เป๋นหนี้เป๋นตุ๊กข์ในโลกแต๊น่ะเนาะ อ้าว ว่ากั๋นไปนะญาติโยมตังหลาย 9298 โทรเข้ามา ขออนุญาตฮับสายเนาะ เจริญปอนโยม นมัสก๋านเจ้าต้าน แม่ฟังอยู่เน่อ โทรมาจากตางใดโยม ปากล้องเจ้า ปากล้อง ปากล้องนี่เปิ้นบ่ได้อ่านว่าปากล้องนี่ บ่ใจ้เนาะ ตำบลน้ำดิบอะเจ้า มันอ่านได้สองกำ แม่เป๋นก๋ำลังใจ๋หื้อต้านเน่อ เจ้า สาธุ เมื่อเจ๊านี่อากาศหนาวน้อยๆ เนาะ อากาศหนาวน้อยๆ เนาะ เจ้า แต่อาตมาว่าบาง เมื่อเจ๊ามันเป๋นอี้ ถ้าเมื่อวันนี่มันฮ้อนแต๊โยมนะ ฮ้อน ฮ้อนกะ ฮ้อน ฮ้อนขนาดเลยเมื่อวันน่ะ ได้ออกก๋ำลังก๋ายพ่องก่อโยม เออ เจ้า เจ้า ถ้าได้ออก ถ้าบ่ได้ นมัสก๋านแล้วเนาะ เจริญปอนนะโยม เจ้า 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 นมัสก๋านเจ้า อันนี้ก็โทรมาหื้อก๋ำลังใจ๋ เอ๊ะ หลุดไปนึ่งสาย โทรเข้ามาใหม่นะโยม ก็ช่วงนี้เนาะ มันเป๋นช่วงตี้อากาศบ่ค่อยดีเนาะ โยมก็ต้องอยู่ต๋ามบ้านต๋ามจองนี่ ก็ต้องระมัดระวังเรื่องของอากาศตวย อาตมาภาพก็กึ๊ดว่าถ้าออกก๋ำลังก๋ายช่วงนี้มันก็เหนื่อยเนาะ แล้วก็ควันก็อาจจะเข้าสู่ปอดเฮาได้ง่ายขึ้นนะ ถ้าลำพังว่าเฮาจะเอาตี้ปิดหูดังแล้วก็มาออกก๋ำลังก๋าย มันก็ถ้าจะอึดอัดน่าดูได้ 9200 โทรเข้ามา ขออนุญาตฮับสายกั๋นเนาะ เจริญปอนโยม ไหว้สาเจ้าต้าน โทรมาจากตางใดโยม สำคัญมาจากสันปิงเจ้า อ๋อ ลาวสันปิงเนาะ เจ้า เป๋นจาใดจา ฟังธรรมะวันนี้ เข้าใจ๋ดีเจ้า เข้าใจ๋ดี บ่มีปัญหา อี้บ่ น่าจะเจ้า ใก้ปี๋ใหม่เมืองมาแล้วเนาะ บ่าเดี่ยวนี้นะ เดือนเมษาเนาะ จะเข้าเดือน 7 นะ ใก้มาแล้วนะ เนาะ อากาศฮ้อนขนาดนะ ตังวัดเปิ้นมีประเวณีหยังพ่อง สะเก๊าดำหัวหยังก่อ ประเวณีนะเจ้า วันตี้ 23 อ๋อ กะ สรงน้ำธาตุวันตี้หยังโยม 23 กะ 23 เจ้า อ๋อ อนุโมทนาบุญตวยเน่อโยมเน่อ จะใดก็ดูแลสุขภาพหื้อดีเน่อ ควันมันนักก็เอาหยังมาปิดหูดังหื้อพ่องเนาะ เจ้า เออ ถ้าปิดหูดังบ่ปอ ตังจิตใจ๋เฮาก็เอาธรรมะเน่อ มาจ้วยกลั่นกรอง มาปิดใจ๋ของเฮา บ่หื้อโลภโกรธหลงมันเข้ามาเนาะ เจ้า สาธุตวยเน่อ เจ้า เจริญปอน อันนี้เปิ้นลาวสันปิง เปิ้นโทรเข้ามา โอ้ หลุดไปหลายสาย บ่ได้ฮับสาย โทรเข้ามาสักกำนึ่งเนาะ จังหวะมันบ่หื้อแต๊ เนี่ย เหลือเวลาแหมสัก 7 นาทีโยม เดี๋ยวก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมไป บางคนก็ว่าโทรเข้ามาแล้วก็ยังมาโทรติดยาก หรือติดแล้วก็บ่ได้ฮับ ก็เสียงสายซ้อนพ่องหยังพ่องเนาะ ขนาดนั่งทำจัดรายก๋านอยู่ก็ยังแสบหูดังนะโยม ปิดห้องแล้วนะ กันว่าจะใจ๊แอร์เน่อ ก็ดึงอากาศควันเข้ามาอยู่เดียเนาะ แต่มันก็เย็นอยู่ กันว่าอยู่ในห้องบ่ดายต๋ามธรรมชาติก็ดีไปอย่าง แต่ก็ยังแสบหูดังอยู่บ่าเดี่ยวนี้นะ สุมาเต๊อะ อันเวลาเฮาไปล้างหน้าล้างต๋า ควัดขี้ดังมาผ่อนะ หูดังเฮาเนี่ยดำเลยนะโยม โอ้ บ่าอะละเหมือนกั๋นนะเนาะ ขออนุญาตฮับสาย 07001 โทรมา เจริญปอน ฮัลโหล ฮัลโหลโยม ฮัลโหล โอ้ ยังดักปิ้งวิงวอย ฮัลโหล เจ้า อ๋อ เจ้า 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 โทรมาจากตังใดโยม จากสันก๋ำแปงนะเจ้า อ๋อ จากสันก๋ำแปงเนาะ สันก๋ำแปงเจียงใหม่เนาะ เจ้า บ้านก็ บ้านไหน เกาะสะเลมกา ล่องกองข้าวเจ้า ล่องกองข้าว อ๋อ แม่นน่ะ บ้านล่องกองข้าว เป๋นอย่างใด เจ้า ควันนักเหรอ ตังปุ้นเนี่ย เจ้า มีควันหลายเหรอ ก็มันก็โมอยู่ตึงวันนะเจ้า โมอยู่ตึงวันเนาะ มันมีลมอะเนาะ แม่น แม่น ลมก็มี ฝนก็มี มันตกมาสักกำเนี่ย เจ้า นั่นน่ะ มันก็เหมือนกับจิตใจ๋เฮาเนาะ ถ้ามันขมุกขโมไปกับความโลภโกรธหลง มันก็เป๋นว่าแต๊ เจ้า เพราะนั้นก็ทำจิตใจ๋ของเฮาหื้อมันสะอาด เอาธรรมะเนี่ยไปปัดไปกวาดไปไล่กับโลภโกรธหลงหื้อสะอาด เจ้า ออก เฮาต้องกึ๊ดนำมันเนาะ เจ้า แม่น ปรุงวางโยม ปรุงวางอย่างเดียวน่ะ ดีตี้สุด เจ้า ละอัน ปรุงวางสบายนะเจ้า ใจ้ สบายใจ๋ดี เจ้า วันนี้ได้ไปตางใดเอ๋อโยม วันนี้อยู่บ้านอยู่เจ้า วันนี้จะ ตอผ้าอยู่เจ้า อ๋อ ตอผ้าเหมือนกั๋นเนาะ เจ้า ดีก็มาแอ่วตังปี้ก็ได้ลอ เปิ้นก็มีก๋านมีงานกั๋น ไปเจ้า ไปจ้างไปตลอด แม่น เจ้า ก็ เจ้า เปิ้นก็จัดก๋านจัดงานกั๋นเกี่ยวกับผ้าเนี่ยเนาะ อันนี้ก็ได้ เจ้า ประชาสัมพันธ์หื้อศรัทธาญาติโยมเหมือนตี้เฮาฮู้กั๋นละเนาะ เจ้า อันจะใดก็ขออนุโมทนาตี้ฮับฟังรายก๋านเน่อโยมเน่อ เจ้า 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 เจริญปอน ฟังตลอดเจ้า ดีละ สาธุบุญก้ำบุญจูเน่อ เจ้า สาธุ เจริญปอน อันนี้ตังร้องกองข้าวเนาะ เปิ้นโทรเข้ามา สันก๋ำแปงเจียงใหม่ ญาติโยมตังหลายก็มาเถิงช่วงต๊ายๆ ของรายก๋านละเนาะ ช่วงต๊ายๆ ของรายก๋านก็อาตมาภาพได้นำเอารายก๋านใต้ฮ่มพระรัตนตรัย มาปะมาอู้มาจ๋ากับศรัทธาญาติโยมในเจ๊าวันนี้เป๋นเวลาจะ 1 ชั่วโมงละ ก็จะได้นำเอารายก๋านนี้ปอกไปเหียกำก่อน และสิ่งไหนก็ต๋ามตี้ศรัทธาญาติโยมจะติดต๋ามหลามตวยฟังในยามค่ำคืนนะ ก็เจริญปอนแนะนำรายก๋านนะ สำหรับผู้ตี้บ่ค่อยได้ฟังหรือว่าบ่เกยฟังเนาะ ช่วงเวลา 2 ทุ่มครึ่งเถิง 4 ทุ่ม เจริญปอนได้รายก๋านมองข่าวสารผ่านแสงธรรม กับอาตมาภาพท่านอนาลัย อนาลโย แหมกำนึ่งนะ สำหรับวันนี้ก็คงจะต้องนำเอารายก๋านปิ๊กปอกไปก่อนเน่อ ศรัทธาญาติโยมตังหลาย ก็ขออำนวยอวยปอนนะ ปันโจคปันปอนหื้อบรรดาศรัทธาญาติโยมตังหลาย ด้วยเดชแห่งพระสัทธรรมของพระพุทธองค์เนาะ ก็หื้อได้อยู่ดีมีสุขกั๋น โอ้ โทรเข้ามา อ่ะ ไหนๆ ก็ตั้งใจ๋โทรมาละ เหลือเวลาแหมน้อย 19080 เปิ้นโทรเข้ามาฮับเหียน้อย เจริญปอนโยม ฮัลโหล อ๋อ ท่านพระครูเจ้า โทร เจ้า จะถามนะเจ้า ว่าจะใด เป็นว่าจะถามเจ้า ว่าใด ฟัง วันพุธเนี่ยเจ้า เดี๋ยวเจ้าอะ ออกว่าเจ้าเนาะ วันไหนก่อ จะถามเจ้า จะถามเจ้าปีเจ้า อาตมาออกรายก๋านวันพุธเนาะ ทุกๆ วันพุธ เวลา 5 โมง เจ้า 5 โมงเมื่อเจ๊า เจ้า วันเดียวตี้อะฮะ เจ้า วันเมื่อเจ๊า 5 โมงเจ๊าเถิง 6 โมงเจ๊า เจ้า ออกก็วันพุธเนาะ วันพุธเนาะ ทุกวันพุธ เจ้า แล้วก็เมื่อคืน 2 ทุ่มเกิ่งเถิง 4 ทุ่มนะ วันพุธนี่นะ อ๋อ เมื่อคืนน่ะ อนุโมทนา อ๋อ เมื่อคืน วันหยังอะ วันพุธเนี่ยฮะ วันเนี้ยฮะ วันเนี้ย วันพุธเมื่อคืนน่ะเนาะ แม่นละ แม่นละ เจ้า เนาะ สาธุเนี่ย ฟังมันก่อโยม ฟังทุกวันก่อ เจ้า ฟัง เพราะวันพุธนั้น อันเจ้าก็โทรไปว่าเร็วลำพูน ลำพูน วันคืนวันพุธนะเจ้า อ๋อ แม่นละ แม่นละ ฟังกั๋นนะ เจ้า อนุโมทนาตี้ติดต๋ามหลามตวยฟังเน่อโยมเน่อ เจ้า ยังอยู่เป๋นก๋ำลังใจ๋ ยังได้นำเอาธรรมะมาหื้อกับญาติโยมอยู่เนาะ เจ้า แตนกำข้าวกำน้ำ เป๋นก๋ำลังใจ๋เจ้า สาธุ ฟัง เจริญปอน ธรรมะเนี่ยมันสบายใจ๋เนาะ แม่นละ โจคดีนะโยมเน่อ อยู่ดีมีสุขเนาะ เจ้า สาธุ สาธุ เจริญปอน เจ้า อันนี้ก็โทรเข้ามากั๋นตังสารภีเนาะ อนุโมทนาบุญกิ๋นบุญตานญาติโยม อ้าว ไปก่อนเน่อ หมดเวลาละญาติโยม ขอหื้อทุกท่านทุกคนได้อยู่ดีมีสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นตี้ฮักแห่งมหาชนตังหลายนะ ขอความผาสุกกายผาสุกใจ๋บังเกิดแด่ทุกท่านนะ มีเงินคำกำก๊า มีชีวิตตี้ดีขึ้น ก้าวล่วงข้ามป๊นปัญหาและอุปสรรคต่างๆ ไปได้ด้วยดี เจริญด้วยอายุ วรรณะ สุขะ พละ ได้ดวงต๋าหันธรรมเถิงฝั่งพระมรรคผลนิพพาน ทุกท่านทุกคนด้วยเทอญ เจริญปอน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการ